আসসালামু আলাইকুম, কিতা খবর সবর? সকলর বালা আছইন নি? আলহামদুলিল্লাহ, আমরা বালা আছি। আর নতুন আরো একটা ভ্লগো আপনারা সকলরে ওয়েলকাম জানাইরাম। আর আজকে আমি আপনারার লগে একদিনর মানে আমি কিচ্ছু শেয়ার করাম না, টুকটাক টুকটাক অনেক ক্লিপসগুলা রইছিল যেগুলা আপনারার লগে শেয়ার করা অইছিল না, ওগুলা মিলাইয়া, অর্থাৎ শপিং করছিলাম লাস্ট কয়দিনে, কিছু শপিং ইয়া শপিং জমা অইছে, আর আমারও খুলিয়া রাখা অইছে না, আস্তে আস্তে সময় অই যার সব কিছু জায়গা মতো রাখার লাগি। কইতে আজকে খুলমু আর আপনারার লগে ভিডিও করিয়া শেয়ার করিলাইমু। আর অনেকে তো আমারে অনেক কিছু জানতাছেন, বিশেষ করি ইদানিং দেখা গেছে যে আমার ভ্লগো বেশি ইন্টারেস্ট ঘরো সাজানি বা ঘর কিলা আমি প্ল্যানিং করাম, ওগুলা আপনারা জানতা চাইরা। সো আমি ইনশাআল্লাহ আস্তে আস্তে ডিটেলসে আপনারার লগে শেয়ার করমু। আমার মূলত বড় বড় জিনিসগুলা ঘরর আইছে না, এখনো অর্ডার করা, যেমন dining table plus sofa, ওগুলা আইলে আমার মানে বড় জিনিসগুলা আইলো, আমি আস্তে আস্তে সব কিছু মানে একটা লাইনো পড়ি গেলাম। আপনারা সবাই হোম ট্যুর চাইরা বা কিলা সব কিছু অর্গানাইজ করাম দেখতা চাইরা। তো যাই হোক, আমি আস্তে আস্তে সব কিছু দেওয়ার ট্রাই করমু। এখন আপনারারে দেখাইরাম যে লাস্ট একটা ভ্লগো দেখাইছিলাম যে শপিং করিয়া আনছিলাম কিছু জিনিস, এন্ড আরও আগে কিছু কিছু জিনিস শপিং করিয়া আনছিলাম, ওগুলা আপনারার লগে একলগে আনপ্যাক করমু। এই যে বাইক দেখরা, এটা তো আপনারা দেখছিলা এর আগর ভ্লগো। সো আরও একটা আমি কেন ফ্লাওয়ারর বাজর লাখান একটা জিনিস আনছি, এটা এখন আনপ্যাক করাম। আর একটা আমার খুব ভালা লাগছে আমার সাইড বোর্ডর, কিন্তু অর্ডার কতবার আপনারার লগে কই আরছি, side board order করছি। সো সুন আইরো, ও সপ্তাত আইব। সো আমি একটা আমার সাইড বোর্ডর আর কি প্ল্যানে করি আনছি, প্ল্যান করি আনছি যে সাইড বোর্ডর উপরে রাখমু। আর সিলভার কালার যেহেতু খুব সুন্দর একটা ম্যাচিং অইব, আমার ভালা লাগছে। তো যাই হোক, এখন আর একটা জিনিস দেখাই, দেখো একটা টি পট আনছি আমি। টির একটা অফারও দিলাইছে, আগে আছিল 12 পন, এখন 8 পন দিলাইছে, আমার যে ভালা লাগছে, সো ওটাও আনিলাইছি। আর সামনে যে দেখতা পাররা ক্যান্ডেল হোল্ডার, এগুলা আমি আইকিয়া থাকি আনছি। আমি আইকিয়ারও পাক্কা আগে শপিংও গেছিলাম, আপনারার লগে শেয়ার করা অইছে না, আমি ও ভ্লগও এড করি দিলাইছি। আপনারার দেখার সুবিধার্থে অনেকে দেখতা পারবা নতুন আপডেট। আইকিয়ার কিলান অনেক সুন্দর করছে, অনেক কিছু, অনেক নতুন নতুন জিনিস আনছে, আবার অনেক জিনিসগুলা সরাইলিছে, সো আপনারা এনজয় করবা। আরও কিছু শপিং করিয়া আনছিলাম, ওগুলাও বার করছি, এখন ওগুলাও জায়গা মতো রাখার সময় অইছে, কইতে আপনারার লগে শেয়ার করিলাই। ও দেখো, এর মাঝে তিনটা পট আনছি, তিনটার ভিতরে কিন্তু আরও দুইটা করি আছে, কলতায় নয়টা আর কি। আর ইনো অইল গিয়া আমি আলিশা, আনাবিয়া, জিবরান, আমরা আর কি ফ্যামিলির কিছু শীতর শপিং করছি, শীতর শুজ লাগবো, ওগুলা আনছি। আর টুকটাক টুকটাক আর কি যেটা যেটা করছি, অনেক কিছু তো আনা দেখাইয়াও মনে করো আনপ্যাক করিলাইরাম। কারণ ব্যস্ততা কি, আর অনেক সময় শপিংর যে ভ্লগ দেখাই, ঠিক আছে, শপিংও গিয়া দেখাই যে ঘুরাঘুরি বা শপিংর জিনিসগুলা দেখাই, কিতা কিতা আনছি দেখানি অয় না, কারণ ঘরো আইয়া আনলে আমার ঘরর মাঝে অনেক ঝামেলা লাগি যায়, বাইচ্চাইন্তরে সেটিং করা, শপিং টপিং, তো আমি টায়ার্ড অই যাই। আর কি মনে করো অনেক সময় আমি রেকর্ডও করি না। তো আজকে চিন্তা করলাম একটু একটু করি, যেটা যেটা করছি একটু আপডেট দেই আপনারারে, অনেকে মানে বুঝার সুবিধার্থে। সো দেখো আমি বইয়ামগুন ধইয়া ক্লিন করিয়া হুকাইয়া ড্রাই হওয়ার পরে ওর মাঝে আমি মশলা থইছি। মশলার লাগিও মূলত লইছি, কারণ প্লাস্টিক আমার কাছে লাগে একটু বেস্ট হয়, আমার মানে ইউজর লাগে একটু হেভি কম থাকে। Kitchen organise, bedroom, everything ডিটেলসে শেয়ার করমু। আমি এখন একটু মানে সময় চাইরাম, কারণ অত মাত্র আইছি, দেন দেখা যায় যে আপনারা সবাই জানইন ইউকের মাঝে একটা, ইউকে বা বাইরা দেশও সব কিছু অত ইজিলি করা যায় না, নিজের হাতে সব কিছু। তো আমরা এখন আইকিয়াত যাইবার লাগি বারাইছি। আর যে প্লান্টগুলা, বাইরার প্লান্টগুলা আর কয়দিন পরে এরকম ভিউজ পাইতা না। আমি পরে উইন্টারর যেটা প্লান্ট ওগুলা আনিয়া লাগাইমু। এখন আইকিয়াত আইছি, আর আইকিয়াত আওয়ার পরে বেশি একটা রেকর্ড করছি না, একটা সাইড না রেকর্ড করিয়া পারছি না, কারণ একটা নতুন। তো লাস্ট কয়দিন থাকি তো আরও অনেক ভ্লগ দেখাইছি, আইকিয়ার ডিটেলস ভিডিও দিছি, আপনারা জানইন বা আছে আমার চ্যানেলো। তো কই এখন যেগুলা চেঞ্জ লাগে ওগুলা একটু রেকর্ড করি। আর দেখা যায় যে শপিংও আইয়া হারলে নিজে শপিং করতায় না রেকর্ড করতায় না ডিসাইড করতায়, আর কি সবটা এলোমেলো অই যায়। আর আনাবিয়া লগে, জিবরান লগে, আর আলিশারে তাইর খালাঘরো থইয়া গেছি। তো ই সাইডে আইয়া দেখি যে সুন্দর একটা টাকর মতো ফুল সাজাইয়া রাখছে, একটা আছিল না, নতুন আপডেট দিছে। তো আগে আছিল একটা কিলাগো বিয়ার একটা হলর মতো সুন্দর সুন্দর ডেকোরেশনগুলা সুন্দর করি রাখছে, একটা তুলিয়া। এখন আর আগর মতো দিন নাই, জানো নি, অনেক চেঞ্জ। আইকিয়ার জিনিসপত্র অনেক কোয়ালিটি প্লাস বালা, আইকিয়ার কোয়ালিটি সবসময়ও আমার কাছে বালা লাগে। অন্যান্য শপর আর্টিফিশিয়াল প্লান্ট থাকি বা ওই যে ফ্লাওয়ার্সগুলা থাকি, আইকিয়ার ফ্লাওয়ার্সগুলা অনেক সুন্দর, মানে সফট, দেখতে ভালা লাগে। তো আমি জানি না সবাই একমত অইবা কিনা, কিন্তু আইকিয়ার অনেক জিনিসগুলা আমার বেশ ভালা লাগে। আইকিয়াত আমি সবসময় চেষ্টা করি আইকিয়া থাকি যে ফ্লাওয়ার্সগুলা কিনার লাগি। তো ইন থাকি এখন আমি দেখি কিছু জিনিস নিমু। আর যে কথা কওয়াত আছলাম, এখন আর আগর দিন নাই। আগে শপিংও আইলে অনেক শপিং করা যাইতো, বা শপিংও অত দাম আছিল না জিনিসপত্রর। এখন সবতার মাঝে আগুন দাম, আগের দুই ডাবল দাম অই গেছে সবতার মাঝে। তো শপিংও আইয়া হারলে দেখা যায় যে মাথা খারাপ অই যায়, কিছু জিনিস লওয়ার পরে দেখা যায় যে লাম্বা মানে অনেক টেকা অই যায় শপিংওর। তো এখন আর আগর মতো দিন নাই। আর ওটার লাগি আসলে কিলা লাগে গিয়া, দিন যত যার সহজ অর না, লাইফ লাগে কঠিন অর। ইউকের সব কিছু মানে এখন আর আগর মতো হিলা রইছে না। 5 বছর আগর কথা কইরাম আর এখনকুর কথা কইরাম, দিন আর রাইত সব কিছু মিলাইয়া। তো কই আইছি আমরা আইকিয়ার যে গার্ডেনিং সেকশনো, অনো আইয়া একটু ভিডিও টিডিও করাম, সুন্দর লাগের এগুলো। একটু ই সাইডও নতুন করছে, তো যে সাইড নতুন আর কি ওগুলা রেকর্ড করছি। কই ইতাতে বেশি দেখাইয়া কিতা করতাম, এগুলা তো আপনারারে দেখাইছি। আর আইকিয়া আমরার বার্মিংহামর মাঝে আমরার সাইডে অইলে কি আইকিয়া পড়ছে, আইকিয়াত যাইতে বেশি সময় লাগে না, আমরা ঘরো থাকি একবারে কান্দাত মাত্র 10 মিনিট লাগে, তার লাগি দৌড় মারি যাইগি। অনেকে আইকিয়া মিস করইন, আইকিয়া দূর পড়ি গেছে। আমরা বার্মিংহামর মাঝে একটাও মেবি, বুঝছইন নি? তার লাগি আমরা লাকি ই দিক দিয়া। আমরা একটা টিভির স্ট্যান্ডও নিমু। সো আজকে অনেক শপিং আছে, আর শেলফ নিমু, টুকটাক আরও যেটা ভালা লাগবো ওটা লইমু। তো এখন আপনারারে এক ঝলক দেখাইরাম কিলা আইকিয়ার অবস্থা, বর্তমান অবস্থা, মানুষ আর মানুষ। আর সবাই খুব সুন্দর লাগের বাসাত পাকানিত আইছইন, কারণ বাসার মতো সেপারেট করা তো সব কিছু, তার লাগি। তো আমরা এখন টিভির যে স্ট্যান্ড চয়েস করাম, যেটা ভালা লাগবো আজকে নিমুগি, কারণ টিভির সেটিং করতে অইবো। আর একবারে মাফুফ লইয়া আইছি একবারে। তো ওর মাঝে একটা সিলেক্ট করলাম, যেটা দেখি কিতা করি। তো দেখা যায় খালি কনফিউজ, একটা নিতা না একটা নিতা, একটা সবগুলা দেখলাম কালে, দেখে যেটা দেখমু ভালা লাগে একটা নিমু, আমি ঘরো গিয়া আপনারারে দেখাইমু কোনটা নিরাম। আজকে আপনারারে আমার স্টোর রুম দেখাইমু। আমি গার্ডেনও আইবা, দেখো পুঁইশাকর গাছ, যে বাতাস দিল বাইরা। শেড আর কি, শেডর ভিতরে নিয়া আমি আমরার যেটা তা শপিং করিয়া আনি, ওটা অনো মিস্ত্রি নিয়া হারাইয়া থই, বাদে যে সময় দরকার লাগে পরে একটা একটা করি আনলায়। তো ইনোর মাঝে যেটা তা সেট দেখরা বেশিরভাগ জিনিসও আইকিয়ার। তো আইকিয়া থাকি শপিং করছিলাম, আরো আগে B&M সকলতা থাকি যেটা তা করছি, অনোর মাঝে আনিয়া থই দিছি ওলা ওটার মাঝে। তো আস্তে আস্তে কোনো দিন সময় পাইলে আমি সব কিছু সুন্দর করি গুছাইয়া রাখমু। আর ইনোর মাঝে শেড ইলা থাকতো না, আমরা একটা শেডর ভিতরে অনেক জায়গা আছে, দেখরায়নি সুন্দর করিয়া সব কিছু থই দিতা পারছি। সো এখন ইনোর মাঝে কি মনে করো সবটা ক্লিন করিয়া জায়গা মতো আরও অনেক জিনিসগুলা অ্যাড করা অইবো। তো এখন আমি লাগাই দিরাম, অনোর মাঝে আমি স্টোর করিয়া রাখছি আইকিয়া থাকি বাসনপত্র যেটা যেটা আনছিলাম টুকটাক, আরও অনেক জিনিস। তো অনোর মাঝে লক করার সিস্টেম আছে, আমি লক করিয়া চাবি লইয়া নিয়া থই দিলাই। আর গার্ডেনর এক ঝলক দেখাইলাই, কারণ শীত তো আইছে আর বেশি দিন নাই, তো সব কিছু আর ইলা আগর মতো ইলা দেখতা নায়, সব কিছু চেঞ্জ দেখবা। বা গার্ডেনও ঠান্ডার কারণে সবটা মরি যার। আর সুন সব কিছু আবার এগেইন ক্লিন করিলাইমু আগামী বছরর আগ পর্যন্ত, মানে শীত তো আর বাড়ানি যাইতো না, যাতে যাতে ঘাস উস কাটা উটা অইবো। তো ইনোর মাঝে যে আইয়া বওয়া অয় না, ঘরো যাইগি। নাগামরিচর গাছ বিলেত বিলাস থাকি যে পাইছিলাম গিফট, খালি ফুল দের, খালি ফুল দের, নাগামরিচ ধরছে না, দেখি আশা কররাম কিতা অয়। আর এগুলা তো অইলো গিয়া পেপার্স, আলিশার আব্বু তাইন ধরাইল মরিচ গাছ আনছিলা। তো আমি একদিনও নিয়া পারছি না, ও গুনু অইছে, দেখা যাক লাল অউক, আর আমার কাছে সুন্দর লাগের ফাড়া থাকি। তো আমি ঘরর ভিতরে আনিলিছি, তো কনসারভেটরির এক কোনাত আনিয়া রাখছি। আরও কিছু জিনিসপত্র আনিয়া আনছি, শেলফ আনছি, তারপরে টিভির স্ট্যান্ড আনছি। এখন মজার বিষয় অইলো গিয়া টিভির স্ট্যান্ড এগু আনছি, আর টিভি প্রায় আজকে তো আমরা এখন তো ঘরো আওয়ার প্রায় 4 মাসও পড়ি যার। তারপরেও দেখো আমরা টিভি এখন দরকার লাগে নি, আগর দিন আর নাই। আগে মানষে টিভি একদিন না অইলে অবস্থা খারাপ করিলিতো। আমরা নিজরও ভালা লাগতো নি, কোনো টিভির উপরেও নির্ভর আছলাম। এখন আর কেউ টিভিও দেখে না। টিভি মনে হয় আর কয়দিন পরে কেউরর ঘরো দেখাও যাইতো না, বা এমনিতেই শোপিস বা জানি না দেখা যাইবো নি, আমি জানি না, বাট আমার কাছে লাগের আর পাওয়া যাইতো না টিভি। তো কইতে আর ওটা রাখি দেই, আমরার তো টিভি মনে করো দেখাও অইতো নায়, লিভিং রুমো থাকবো। আর এখন আলিশা জিবরানোর এমন একটা অভ্যাস অইছে, তারা লিভিং রুমেদি তেমন একটা আয় না, তারা হনো কনসার্ট পার্টি থাকে বা স্কুলো তো থাকে বেশিরভাগ সময়। তো অনেক কিছু এখন আগে থাকি দিন আর রাইত অইছে, গুছাইয়া রাখা যায় কিছুটা সময়, তারা বিজি থাকে, ব্যস্ত থাকে। তো অউ শেলফ দুইওটা আইকিয়া থাকি আনছি, কিলা লাগে, সুন্দর লাগে না নি? এখন লুক চেঞ্জ অই গেছে। ঠিক টিভির উপরে দুইওটা খুব সুন্দর লাগের। আর আপাতত যেটা আছে ওটা এমনিতেই রাখি, আপাতত আর কি, ইগুন ফাইনাল নায়। ফাইনাল পরে যে সময় সবটা এক অইযিবো, দেখমু কুন জাগাত কুনটা রাখলে সুন্দর লাগে। এখন আপাতত লুকাইয়া রাখছি, জিবরানে দেখলে অবস্থা খারাপ, মামা বুম, হে যে বালা পায়। সো এখন আপাতত রাখি। আর আজকের ভ্লগ অতটুকু, কথা অইবো আপনারার লগে আবার অন্য কুনু ভ্লগো। তত সময় পর্যন্ত সকল ভালা থাকবা। আল্লাহ হাফিজ এন্ড আসসালামু আলাইকুম।